요즘에 층간소음 때문에 뭐 싸움 많이 나시잖아요. 네. 근데 가야 힐스테이트는 부산 최초로 H 사일런트 홈이라고 해서 층간소음으로부터 자유로울 수 있는 그런 자재가 들어갑니다. 네. 여기 우리 일반 아파트들은 이거. 뒤에서 시끄러워 막 네. 시끄러워 죽잖아요. 네. 근데 우리 가야 힐스테이트는 충격을 다 흡수합니다. 여기 보시면 일반 아파트들은 이런 자재가 들어가는데 가야 힐스테이트는 복합 완충제가 들어갑니다. 그렇다 보니까 이 층간 소음으로부터 조금 자유로울 수 있다라고 보시면 되세요. 그러니까 PT 뭐 이게 추가로 들어간단 말입니다. 네, 맞아요. 완충제가 들어갑니다. 그게 이겁니까? 이 하네요. 우웅하긴 한데 기존 자재는 흔들리고 얘는 안 흔린다. 이렇게 보여드리는 것 같은데 사실 소리가 제일 정확한 것 같습니다. 그래요? 네, 그래도 뭐 밑에 다른데 보니까 네, 다릅니다. 자재가 아니고. 다릅니다. 자재가. 이거 스펀지처럼 돼 있네. 네, 충격을 흡수하는 H 사일런트 홈입니다. 부산 최초